장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 필요한 도구 준비하기 별표 드라이버 세트 압축 공기캔 마른 천 진공 청소기 2. 별표 전원 차단 별표 노트북의 전원을 완전히 끄고 배터리를 제거합니다. 전원 어댑터도 분리합니다. 3. 별표 케이스 분리하기 별표 드라이버를 사용하여 노트북 하단 케이스를 조심스럽게 분리합니다. 나사를 안전한 곳에 보관합니다. 4. 별표 펜 위치 확인 별표 내부에서 펜을 찾아보세요. 보통 CPU 주변에 위치해 있습니다. 5. 별표 펜 청소하기 별표 압축 공기를 사용하여 펜과 그 주변의 먼지를 불어냅니다. 마른 천으로 펜 날개를 부드럽게 닦아줍니다. 6. 별표 펜 재조립 별표 펜이 깨끗해졌다면 하단 케이스를 다시 조립합니다. 나사를 원래 위치에 맞춰 조여줍니다. 7. 별표 시스템 테스트 별표 노트북을 켠 후 펜이 정상적으로 작동하는지 확인합니다. 소음이 줄어들었는지 체크하세요. 이 작업이 너무 복잡하다면 저희가 별표 무료 전문 진단 별표 서비스를 제공한다는 점을 기억하세요. 당신의 편의를 위해 별표 문 앞 픽업 및 배달 서비스 별표도 가능합니다. 별표 전화 없음, 이동 없음 별표로 간편하게 수리할 수 있습니다. 수리 전 별표 견적 별표도 제공하니 걱정하지 마세요. 8. 별표 청소 주기 설정 별표 펜 청소는 6개월에서 1년마다 해주는 것이 좋습니다. 정기적인 관리로 펜의 성능을 최상으로 유지할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.